ইগু আরো বেশি, ইগু আরো বেশি। তো যে কথা কইতাম আছলাম, আজকে আমার আসলে মনে হয় দোষ আমারই। আমি তো আদিল কিলা লইলিছি আতো, নায় নি? ইতা ডিজিটাল মানষর দরকার রে, ও আমি এনালগ। বটম একটা। তো যে কথা কইতাম আছলাম, বাম বামে ডাকের বা। যে কথা কইতাম আছলাম যে আমি আমার মুহিবর গায়ে হলুদ অইছে, ও তো কই, ইয়া আল্লাহ, এক জাত বাগানর মাঝে হে আলাদা। ওই, এর মাঝে আমার দাই হুমায়ুন আছইন, তানর বন্ধু বড় ভাই আমিরুদ্দিন, সিরাজউদ্দিন, ভাতিজা অপু, ইয়াল্লা, ইগে যা কুদাম আমার খাই যায় 3 দিন ধরি। একবার অইলে কয়, "দাদা আও", একবার অইলে কয়, "খাড়াও রবু।" বুঝি। তো আমার মায়ার মানুষ, আমার বন্ধু মানুষ অপু, আইজ দুইটা দিন ধরি আপনারারে আমারে দেখাইতো করি যে কষ্ট করে। কাইল রাইত 11টার সময় আমার বাড়ি, "দাদা, তুমি যাওয়া লাগবো।" দাদা কইয়া মন খাড়ি যায়, কিতা কইতে কইতে কইছি যাইমুনে। এর মাঝে তো আর আমার কবির আছেও, এও নাতি পাগল আমার লাগি। তো সপ্তাহ বাদে অইছে গিয়া, ইখানোর যে আয়োজন করছইন, ইনো আর রইছইন আপনার আরো দুই ছোট ভাই, একজন অইলা আমার শফিক মিয়া, কামাল মিয়া। কই তুমরা আছো নি রে? দাদা নু আইছে। ওই তাকিও, তাকিও। তারে মাঝখানো আইছে, যে সুন্দর লাগে রে, সোনা মাই গো। খারাপ না। তো যে কথা কইতাম আছলাম, আপনারা এই লামাকাজিত আমারে এদিন কবির মিয়া যাওয়ার বাদে আমি কইছি বুলে, লামাকাজিত থাকি রে বাপ কতজন মানুষ আয়, আমিও যাইতাম চাই, কিন্তু কিতা লাগি যে আমার ভাগ্যত পড়ে না, তুমরা বাড়ি গিয়া চা খাইতাম। তবে ইবার যাইমুগি রে, বুলে, "ওই দাদা, যাইমুগি।" আর আজকে যে আমারে আনার একমাত্র কারণ অইলো, তারার ফ্যামিলির লগে তো আমার একটা সম্পর্ক অবশ্যই আছে, কিন্তু আজকের আনার কারণটা অইলো গিয়া আপনারা দেখতা। তো আমি যাও মাতমু আজকে আমার কথার মাঝে দাড়ি কমা থাকতো নায়, কমার চউখে দেখবা একজন। ওই তো মুহিবে বিয়া করিলা, আমি অলা এক বিপদি অইছি, বুঝছো নি, আমার ফুড়িয়ে ঘুরে লইয়া। অখন মোবাইল একটা জান খাইছে, তো আমি তার চেয়ারম্যান চাচার গেছ থাকি আনিয়া তো মোবাইল একটা লইয়া দিছি। বিপদে অইতায় কেনে বা? অইতাম না নিজে। ফুড়ি ভাতিজি বিয়ার উপযুক্ত অইলে বাপ চাচা কিতা বিপদি থাকে না নি বা? মুরব্বি বেটা মাতো। থাকে না নি? ও আমার এক চিন্তা, ফুড়ি খুশিয়ান অইছে। ও দেখো না খালি বড় বড় পয়সা। তুমারে এক কথা কই। ক। দামান এগু আছে, তুমি যুদি চিন্তাধারা করো, তে ও ভাই মাতিলিলাম। দামান? ও নন্দী। দূর, ইনো কই দামান? তুমার ফুড়িয়ে না নি? ও মনুর লগে কিতা ভালোবাসাবাসি করিলিছে? দূর, এ লাউটা। ইগু লাউটা, ইগুর মাতু মাতিতে। এরে, ইগে আগে করতো, চুরি করতো। এরে, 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 রাখো। রাখো, হে বিএ পাস। আমি বিএ পাস হুনো চাইন, আমি সার্টিফিকেট দিয়া কিতা করতাম? স্কুলো পড়তাম নি বা? ওসি বেটা হো, স্কুলো পড়তাম নি আমি, আমি তার সার্টিফিকেট দিয়া কিতা করতাম? তুমারে রে বা বুঝাইতো কে? এ শিক্ষিত বেটা, বিএ পাস। আমার শিক্ষিত দরকার নাই। এই, দেখ এমপির ফুয়াও পাস নি। এরে, তোরে দিমুনে, 10,000 দিমুনে। এরে, এরে। দালালি। তুমি রায়বাড়ি, রায়বাড়ি। তুমি আমারে দলাল পাইলিছো না কিতা? দলাল নায়, ও বাবা, রায়বাড়ি আট বায়, আট বায় দিমুনে। তবে আমারে ব্যাকগ্রাউন্ড কম নায় রে বু। এরে। আমারে আল্লায় বুদ্ধি দিছে। হ্যাঁ। এরে হুনো, হ্যাঁ। তুমি যে খালি এমপির ফুয়া, এমপির ফুয়া তুকাও, তুমি কিতা? আমি কটাই মিয়া, কিতা হো? ইনো যতজন দেখরায় সব আমার গোষ্ঠীর মানুষ। তুমরা আমার নায় নি রে? হ্যাঁ, কিতা, কিতা বা মদরি? যা দে লইলিও, হ্যাঁ। আমি 10,000 দিমু, বালা এগু ফুয়া দেখ, ও দেখ, ও বাগানো দেখ, দে সাদিয়ে রে হুনো। ও বা হাল্লা, 12,000 পাইছে। দেখো, কুনুকে গেছে তো দিলেই। হুনউক্কা আপনারা। তাইন কটাই মিয়া, ফুড়ি দিতা এমপির ফুয়ার গেছে, কিন্তু তান কম্বলও নিরাগি সিলিয়ার খাওয়া। এই, এই, কটাই মিয়ার একটা ব্যাকগ্রাউন্ড আছে বে। হে বিএ পাস অইলে আমি তো নকল মারিয়া টু তুলছি। হ্যাঁ, পাকিস্তান আমলর টু, অখনকুর কিতা আইলে দইলে ভাবিলে পারতাম না, হ্যাঁ। ওই, ওই, এই মাইর লাগলো নি? না, না, না। ইটা জুয়ানকি মিটাইরা। এরে, হ্যাঁ? তুমি নু মনু লগর কারবারি আছলা, ইটা ভুলি গেছো। ইটা ছাড়ি দিছি। এর লাগি তারে বালা পাই না, বালা পাই না। ইগুর গুণগান গাইস না, তুই আমার কান্দা থাকি হরিয়া যাগি না করলাম। হরিয়া যাগি। হরিয়া যাগি, নাইলে খুব অসুবিধা অইবো। দেখো, চিন্তা করি দেখো। আমি চিন্তা আপনারা কিতা কইন? কটাই ভাইর আসলে মতিগতি বেশ বালা না, এখন মনুরে তো বুঝাইতে অইবো। হ্যাঁ? মনু আয় না কেনে, বড় এক সমস্যাত আছে। কিতা বা? মদরিছ ভাই, কিতা খবর? পয়লাউ তো বেটা রং নম্বরে ডায়াল করিলিলে। কেনে বা, কিতা করলাম? আচ্ছা, ক চাই, তুই যুদি কটাই মিয়ার ফুড়ি লগে ভালোবাসাবাসি করস, কটাই মিয়া যুদি তোর হউর অয়, কটাই মিয়া অইলো আমার টাকু ভাই, আমি তোর কিতা অইমু? ও, না, তে তুমি আমার চাচা অইবা। তে তুই লয়রে উল্টাইরে কেনে? না, ও মুখ ফিসকিয়া বার অই গেছে রে বা। এরে, তুমি গেছলায় যে, কিতা খবর, খবর বা? তোরে কিতা কইতাম রে বেটা, হুন। কটাই মিয়া আসলে রে, বুলাগঞ্জর পাত্তর, ডুলে না। বউত চেষ্টা করছি, ডুলাইতাম পারছি না। বাবা, মদরিছ চাচা, তুমি যখন ডুলাইতায় পারছো না, অখন আমি কিতা করতাম কও চাইন? বউত তারে বুঝাইছি, তার নু জবর না, কয় এমপির ফুয়ার গেছে বুলে দিতো। কও চাইন, কটাই এমপির ফুয়ার গেছে দিতো নি ফুড়ি বিয়া? এরে, হুনো, আমি বিএ পাস মনু মিয়া, আমি কিতা এমপির ফুয়ার থাকি কম না কিতা? অখানউ বুঝাইতাম চাইছি, কটাই ভাইয়ে তো বুঝলো না। এরে হুনো, তুমি যুদি পারো না, তে আমি এক রিস্ক লইলিমু। এরে হুন, আমি তোরে ঠান্ডা মাথায় কই, আমার কথা আবার কেউরে কইস না। কইতাম নি? কও, কও, কও। তুই যুদি পারস, কটাই মিয়ার ফুড়ি লইয়া ভাগি যা। ভাগি যিতাম। বাদ বাকি আমি দেখমুনে। তুমি আমারে ভরসা দিরায় নি? ভরসা দিরাম, তবে আমার কথা কইস না, হিকালা আমি সামলাইমু। তে যাও, এরে হুনো, দেখিও, কুনু বিপদো যেন আমি পড়ি না, ইবাজু কিন্তু তুমি সামলাইবায়। ওই। ওইতে আমি কটাইর ফুড়িরে লইয়া ভাগি যাইমু। যা, যা, ভাগি যা। তে আমি যাইরাম গিয়া। যা। ও, অখন কটাইর হেকলি লামবো। এমপির ফুয়ার গেছে তান ফুড়ি বিয়া দিবা। ও অখন মদরিছ চিনবা, কি জিনিস। মদরিছে দিলে বালাইলা দি। কিতা অইলো? অউ নি তুমার আইবার সময় অইলো? বুঝো না কেনে? তুমি যুদি অতা করো, তে অয় নি? আব্বা ঘরো, লুকাইয়া আওয়া লাগে না নি আমার? বুঝছি। আচ্ছা, এরে, ও ফুলেছা, অখন কিতা করতাম? মদরিছ ভাইরে পাঠাইলাম তুমার আব্বার লগে যোগাযোগ করতো, তুমার আব্বায় না করি দিলাইছে। ইতা কিতা কও? ও মনু, আমার মনু, আমি তুমারে ছাড়া কেউরে বিয়া করতাম পারতাম না। তুমি যেতা করো, তুমি তুমার লগে আমার বিয়ার ব্যবস্থা করো। তুমি জানো না নি, ফুলেছা অইছে মনুর লাগি, আর মনু ফুলেছার লাগি। ও সোনা, সোনা, কান্দিও, কান্দিও না। এরে, হুনো, তুমার আব্বায় যুদি মানইন না, আর আমি মদরিছ ভাইরে কইছি, না, তুকু, মদরিছ চাচা, মদরিছ চাচা। কই, উল্টা কিতা কও মদরিছ ভাই? চাচার আবার ভাই দেখান না। ভুল অই গেছে, মুখ থেকে বার অই গেছে রে গো, কিতা করতাম, মাথায় কাম করের না। এরে হুনো। মাথায় কাম করতো না। আরে, আরে, হুনো, হুনো। এখন আমি একটা সিদ্ধান্ত লইছি। সিদ্ধান্ত অইলো গিয়া, তুমি আর আমি ভাগা ছাড়া আর কুনু উপায় নাই। এরে, অলা যে কইরায়, ভাগাটা ঠিক অইবো নি? আমি ঠিক আর অঠিক কুনটা বুঝি না। অখন তুমি রাজি নি, অখন আমারে কও। আমি তো রাজিও, কিন্তু আমার বাপের না আর কেউ নাই। আমার তো চিন্তা লাগের, বুঝো না কেনে? তুমি তুমার থাকো, আমি যাইরাম গিয়া। না, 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 এরে, যাইও না। আমি তো তুমি ছাড়াও বাঁচতাম না। এটাও চিন্তা করা লাগবো। আচ্ছা, তুমি যেটা ভালা বুঝো, ওটাও করমু। সমস্যা নাই। তো তুমার লগে আমি ভাগিও যাইমু, আমার বাপরে ছাড়িয়া কিতা করমু আর? যাইবায় তো? ওই, ওই। চলো। আইও। ও ডাকাতি, নিছে কি, নিছে কি, শেষ, শেষ, কটাই মিয়ার বড়াই শেষ। এই বুলি, ফালাইয়া বাড়ি দিমু, আর সবটা স্বীকার করবে। ও, খালি খেতা কান্তি ইয়া সবটা নাই, নিজর ফুড়ি অইয়া, হ্যাঁ, ফালাইয়া বাড়ি দিমু, আর সবটা স্বীকার করবে। এই। কারে কি বলিব আমি ঠেকছি নিজের আক্কলে, টেকা পয়সা না জমাইয়া বিয়া করে কুন বেয়াক্কলে। এই, উঠুস। কটাই ভাই, মদরিসরে তো চিনলায় না। এই, তুই কিতা ধরম দেখরে নি? আমার ফুড়ি কই গেছে ক। ক হারামজাদা, কোমর ভাঙ্গিলিমু, আমার ফুড়ি কই? কটাই ভাই, ইনো অত মানষর সামনে তুমি আমারে কিন্তু বারবার খালি অপমান কররায়। আর তোর মান আছে নি চুরা ফুয়া, হাই। এই, তে কিতা? এই। মান কিতা সানসেটও তুলিয়া তুই যাচ্ছি নি? আমি কত সুন্দর সুন্দর দামান, আমারে মুহিবে কইছে বিয়াত আইও দাদা, আমিও বিয়াত আইয়া কই এগু দামান দেখিয়া যাইবে। এই চুরা ফুয়া, কি কাম করছস? আমারই ডাকাতি কিলা করলে বে? এই, তুই নিছত না মনুয়ে? এই, তোর লগে আমার ফুড়িয়ে মুখ ভরিয়া সাজি ডাকে রে। আরে, ঠিক, হ্যাঁ? তো তোমারে বারবার কইলাম, ও মনুগুতা লগে দিলাও, তোমার লগর কারবারি। ইগুলা আউটা বা, কাম কাজ করে না, হুনো তাই। আমার ফুড়ি খাবাইবো কিলা, হ্যাঁ? আমিও চিন্তা। তে এখন খাই উতাস করো না। এই, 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 তুই ধরম দেখলে নি? ধরম কিতা দেখতাম? ধরম দেখলে নি? তোমারে কি কইছে দিব এমপির ফুয়া? কি কইছে? কি কইছে বলে? মুহিবে। এরে হুন মদরিস, জান রে বাবুলে রে, জান বেমারে মরো মাইরে নাই। আর নাইলে এমন মাইর খাইবে ডাক্তারে গস্ত নাই। আমার ফুড়ি কই কইলা? তোমার ফুড়ি, তোমার ফুড়ি আমি তো জানি না। এই, এই। আব্বা, তুমি গুসা করো না, আব্বা, আমি বিয়া করছি। নাউজুবিল্লাহ। কারে করছো? মনুরে, আমার মনুরে। মনু? ওই, ওই। কিতা বে চুর, একটা চুরও লাখান লাগে। কিতা বে চুর? আব্বা, হ্যাঁ? তোমার দামান তুমি চুর কও। হে দামান, এই কটাই মিয়া মরি যাইবা। চুরা ফুয়ারে, চুরা ফুয়ারে দামান কইতা না। ও ফুড়ি, কাইল রাইত যখন বাগিয়া গেলায়, এগু ব্যবসায়ী দেখিয়া, অথবা এমপি দেখিয়া গেলায় না কেনে? মানষে কইলা নে, এমপির ফুয়া, আব্বা। হৌর আমি। আব্বা, হ্যাঁ? তুমি এটা বুঝো না কেন? আব্বা কইও না, তুমি আমারে ভাইসাব ডাকো। বাবা। হ্যাঁ? হৌর আব্বা। হ্যাঁ? এই, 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 তোর ভাও খানো ধরছি। আমারে ই লইয়া ডাকিস না। তুই আমার লগর চুর আছে। এ, সরি। ওই, ওই, ওখানে কইতাম আসলাম, না, ওখানে কইতাম আসলাম। তুমি আর আমি এক লগর চুর আসলাম। হ্যাঁ। আর এই, এখন এই। বিএ পাস মনু মিয়া। এই, সার্টিফিকেট গলাত লইয়া আইতাম নি, তোর বিএ পাস দি কিতা করতাম, লাউটা খান্নুর। দুই আনার দাম নাই। চার করে হে বইলে মানুষ উঠিয়া যায়, কিতারে এক কাপ চা খাবায় না। কটাই মিয়ার দাম আছে মে। মাথা খারাপ। আব্বা, কটাই মিয়ার মাথা খারাপ হয়ে গেছে। বুঝরায় না। দুনিয়াত টেকা পয়সা বড় না, যদি মানুষের মন না থাকে। ও মনালার ঘরর মনালা, কটাই মিয়ারে কি কুলুটা বানাইছস? কটাই মিয়ার মুখ দেখাইতা কিলা, এই মদরিস, চাদর আর নৌবাই বাড়িয়ে যাই, কটাই মিয়ার মুখ দেখাইতা কিলা? ই কি কাম করলে গো? ই কি কাম করলে? বাবার মুখ আছুন খালি দিলে গো। খুব বালা কাম করছে। ফুড়িয়ে ফুড়ি সিদ্ধান্ত নিছে। তুমি বাপ অইয়া মানলায় না কেনে? তোমারে বুঝাইতে কম বুঝাইছি নি? এই, ধরিছে। এই, এই, শয়তান খানোর। তোরে নু কইছিলাম বালা দামান দেখতে। এই চিরা, আচ্ছা, তার ভাই একবার চাও বা। চাও। তার ব্যবহার আর তার চেহারা খান দেখো, শয়তান খানোর। এই, ও ভাই, ইগুর খান্দা দেখি বাবার খান্দা। ও ভাই, বাবা, এরে, এই লে মজা দি। এরে, ইটা বিয়ার বাদে ঠিক অইযিবো। তার চেহারা সুন্দর অইযিবো। কে ঠিক অইযিবো? মনু। তুই হরি যা। তুই হরি যা, আমার লগে শয়তানি করিস না, না করলাম। বাবা। হ্যাঁ? ও তো ডাক্তার নাই না করছো। না করছি। চাচাও ডাক্তার। চাচা না, তুমি আমারে ভাইসাবর কাম করছো। ই কিতা করলে, এই? এরে হুনো, মাততে মাততে তো এবারে বেশি মাততে। উনি খালি মা মরছে নাইলে জিতা গাড়ি লিলে মনে তোরে। আমি কোনটা হই? কিতা? তুমি কইতা কেনে? তুমি তো কাম করিলিছো। তুমি আর কিতা কইতা আমারে নয়া করি? তুমি এক কাম করো, আমার ফুড়িগুরে তারার সামনে তালাক দেও বাজান। এই, তুই শুনো মাই গো। দেখো, এই, এই ভালোবাসার ফুড়ি। চাইস ভাই, মাই চাইস তুই কাম করবে। না, চাচাজি, আমি এটা করতাম চাই না। আমার আব্বায় বুঝরা না তো আমি মনুরে ভালা পাই। ওই সোনা মাই গো, তাইন ভালা পাইন, কিতা করতায়? আর কটাইরে কত জিতা কাটতায়? বাবা। হ্যাঁ? মদরিছ চাচা, আমি কুনতা মাতিবা? মাতো, মাতো। মাত, তুই কিতা মাততে? বাবা, কটাই চাচা। হ্যাঁ? আমি কিন্তু সামাজিকভাবেও বিয়া করতাম চাইছলাম। কিন্তু তুমি মানলায় না। আর ওই মদরিছ চাচারে দিয়া এই, এই, ইতিহাস ঘটাইলে তোর বাপে অউ কাম করতে। তুই সামাজিকর কিতা বুঝবে? কটাই মিয়ার লগে ভালে রে, যা তো উঠরা। কটাই মিয়ার লগে সংসার করিয়া বুঝি না নি তোরা হুয়া। বাবা, তারে কইবার দেও তে। তোমারে কিন্তু এর আগে বউত আমি চেষ্টা করছি, তুমি রাজি অইতে, কিন্তু তুমি রাজি অইছো না। এই, তুই যদি মানুষ অইতে আমি রাজি অইতাম, তুই তো মানষর কাতারেও পড়স না। হ্যাঁ? হ্যাঁ। অউ যে আজকার দামান্দ আমেরিকা, যদি আমার ফুড়ি, এই, ইতা চকুত লাগলো না নি? ও ভাই রে, নদী গো। হ্যাঁ? কটাই ভাইর মাত হুনলে হাসি উঠে গিয়া। তান ফুড়ি বুলে আমেরিকান ফুয়াটাইন দিতা। তাইন অইলা জাফলংর হাত। এই, এই, হুন। আমি ফাতাইরকুড়ে থাকতে মাইজিরে আইয়া কইছিল গিয়ে, তুমার ফুয়া লন্ডন দিতায় নি, মাইজিয়ে মানছইন না, নাইলে কটাই মিয়া লন্ডনি থাকইন বে। পাড়া। আব্বা। কোন বাইরে? আব্বা। হ্যাঁ? ইতা কাম তো তুমারে কোন দিন কইলো? দেখছইন, আমি তো জানলাম না। না, না, পাড়া না, কইরা চাচা, এই। গপ পাড়া। ও, গপ। এই, খবরদার। চাচারে ও, বেটায় যখন মানলা না, তখন আমি বাধ্য অইয়া কিন্তু তান ফুড়িরে বাগাইয়া নিছি। অয়, অয়। নিছি না? নিছো, তুমার খাইছলতর কাম করছো। ওবা, হ্যাঁ? খালি আমার খাইছলত দেখিও না, তুমি তুমার খাইছলত একবার চিন্তা করো, তুমি কিতা করো? আমি চিন্তা করছিলাম, যদি একজন ব্যবসায়ী অয় আমার ফুড়িগু নিতে কি? ওবা, হ্যাঁ? আমি কিতা কম নি? তুমার কুনতা নাই? তুমি তো আমারে 4 আনার দামও দেও না। আমি বিএ পাস মনু মিয়া, হুনো কটাই চাচা, হ্যাঁ। তুমি সামাজিকভাবে মানছো না, এর লাগি তুমার ফুড়িরে আমি বাগাইয়া নিছি। তবে একটা কথা আমি তুমারে কই, তুমার ফুড়িরে আমি এখনো বিয়া করছি না। এ, ভালা অইছে, ভালা অইছে, ও বুঝ। ও ভাই, দেখো, অউ যে নেওল দিয়া সাটালা, যারে কইবায়। না। আমার তো অনো কেউরেও ভালা লাগের না। ও চাচা, আমার মনে চায়। তুমি রে বাবা, খানো খাই বাজারো তুলিও না, বাজারো তুলিও না। না, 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 বাজার না, বাজার। একটা কথা আমি তুমারে কই। হ্যাঁ। ভালোবাসা অইলো পবিত্র, বুঝছো নি? প্রেম ভালোবাসা ইতা খেলনার জিনিস নায়। তুমার ফুড়িরে যত চেষ্টা করো তুমি, মিনিস্টারর ফুড়ির লগে বিয়া দিতায় পারতায় নায়। আমি মনুর লাগি অত পাগল। তুমি ভুলি যাও কেনে? ফুয়ার লগে, ফুয়ার লগে। অশিক্ষিত, লেখাপড়া একবারেও নাই। না, আব্বা, তান বিএ পাস। ওই। এখন চাচা, কথা অইলো গিয়া, তুমার ফুড়িরে তো আমি এখনো বিয়া করছি না, তুমার সম্মান তুমার ঘরো লইয়া আইছি, কিন্তু ইচ্ছা করলে কিন্তু আমি মনু মিয়া টুকু বাগাইয়া তুমার ফুড়িরে কাজী অফিসো নিয়া বিয়া করলাম। ও কটাই ভাই, হ্যাঁ? একটা কথা কই দেবা। ও। মনু অইলো বিএ পাস, অখন খালি বিয়া পাস খান্তা করার বাকি রইছে রে বা। আলহামদুলিল্লাহ খান কইলাও রে বা। তুই আমার ফুড়ি বিয়া করছত না নি? জি না। আব্বা, হ্যাঁ? তাইন তুমার মান সম্মানর চিন্তা করছইন, কিন্তু তুমি তো তানরে মানিয়াই নিরায় না। মাইরে, প্রতিটা মানষরউ চিন্তা থাকে, তার বাইচ্চারে বালা জাগাত দেউক, বালা এগু মানষর আতো দেউক। আজকে অউ যে আমার মুহিবে বিয়া করের, তার ভাই বইনাইন, আত্মীয় স্বজন, সবর একটা আশা আকাঙ্ক্ষা আছে। এই যে আজকের একটা সামাজিকভাবে তুমি যে সময় রে মাই ঘর থাকি বারইয়া গেছো, বাবার মনে কানছে, একটা বার তো বারইয়া গেলায়, বাবারে জিকাইলায় না। আমি বুঝছি। কিন্তু তুমারে ধন্যবাদ দিলাম, তুমি যে এখনো আমার বার চাইছো, বিয়া করছো না। মনুরে, তুই একটা কাম কাজ কর, তুই যদি কাম কাজ করস, আমার ফুড়িরে তুই মানুষ পাঠাইয়া, আর ইগুলা খান চুগলখুর মানুষ পাঠাইয়া আমার গেছ থাকি নেওয়া লাগতো নায়। তুই যদি একজন কর্মী মানুষ অস, আমি তোর আতো তোর বাড়িত নিয়া দিমু। চাচা, হ্যাঁ। তুমি আমার উপরে অউ ভরসা রাখিও, তুমার ফুড়িয়ে কুনুদিন কষ্ট করতো নায়। কষ্ট যে ভালোবাসিয়া লইয়া যায় রে, হে কষ্ট করায় না, কিন্তু পরিস্থিতির শিকার অইয়া মানুষ কষ্টত পড়ি যায়। আমি মরার আগে অখানউ দেখতাম চাইরাম যে এগু কর্মী ফুয়ার আতো আমার ফুড়িগু দিয়া গেছি। অউ যে আজকের যে বিয়া অর, দুইওটা ফ্যামিলির মানুষ অত খুশি, অত শান্তি যে একটা কর্মী ফুয়ার আতো দিরাম। আর তারাও একটা শিক্ষিত মেয়ে, একজন কর্মী মেয়ে আনের তারা। ইখান সবেউ চায় রে বাজান। তুমি যে কুনু কাম কাজ করো না, অউ দেখিয়া না আমি তুমারে ঘিন্নাই। তুমারে ঘিন্নাই না, তুমার সমাজ আর তুমার চলাচরিত্ররে ঘিন্নাই। এখন তুমি একটা কাম কাজো লাগো, আমারে যখন বাবা ডাকছো, আমি তুমার আতো তুলিয়া দিমু। জানি না আপনারার মন কতখান ভরাইতাম পারছি। আসলে আজকের লাগি আমরা আইছি, আপনারার লগে একটা বার দেখা করতাম, আর আপনারার দোয়া নিতাম। আপনারা আমার লাগি দোয়া করবা, আমরা যে তিন চাইরজন মানুষ আইছি, আপনারা আমরার লাগি দোয়া করবা, আমরাও আপনারার লাগি দোয়া করমু। আসলে ইনো মাঝে ইয়ো করার কিচ্ছু নাই, আপনারারে মন ভরাইয়া দেওয়ার মতো। আমি কটাই মিয়ারে অত ভালা পাইন আপনারা, আপনারার দরজাত আমি আইছি খালি দোয়ার ভালোবাসার লাগি, আর কুনটার লাগি নায়, বুঝছইন নি? আসসালামু আলাইকুম। সালামু আলাইকুম। সুপ্রিয় শ্রোতা দর্শক, আপনারা অত সময় সিলেটের জনপ্রিয় নাট্য অভিনেতা, আপনারা তানরে দেখছইন ইউটিউব চ্যানেলো, সবসময় দেখা। আজকে আপনারারে তাইন বিনোদন দিছইন, আনন্দ দিছইন। আপনারা যদি ভালা লাগিয়া থাকে, আপনারা সবাই জোর তালি, একটা হাত তালি দিলে আমার কটাই ভাই খুব খুশি অইবা। আর আজকের মতো আমরার অনুষ্ঠান এখানেও শেষ। তাইন সবরে সালাম আদাব দিলাইছইন। তো আপনারা যে যেখানো থাকইন, ভালা থাকউক্কা। শেষ। প্রিয় দর্শক, আপনারা দেখলেন আমরা বিশ্বনাথের লামাকাজি থেকে কটাই মিয়ার একটি অনুষ্ঠান, বিয়ের অনুষ্ঠান আমরা এখান থেকে আপনাদেরকে লাইভ দিয়েছি। আশা করি আপনাদের ভালো লাগবে। আর ভালো লাগাটাই কিন্তু সার্থকতা। সিলেটের ম্যাগাজিন টিভিতে আমরা সবসময় লাইভ করে থাকি আপনাদের জন্যই। প্রবাস থেকে অনেকেই দেখছেন, সবাইকে ধন্যবাদ জানিয়ে, কৃতজ্ঞতা জানিয়ে আমরা বিদায় নিচ্ছি। আমরা অন্য সময় চেষ্টা করবো আরও কোনো একটি লাইভ দেওয়ার জন্য। সেই পর্যন্ত সাথে ছিলাম আমি আমির হোসেন সাগর এবং আমাদের আরেকজন আছেন ক্যামেরার পাশে, আপনারা অনেকেই চিনেন, অনেক পুরনো নাটক বা টেলিফিল্ম, বিভিন্ন ধরনের ক্যামেরা, যিনি দক্ষতার সাথে ক্যামেরায় কাজ করেন, আমাদের শাহজাদা, আপনারা চিনেন, জানেন। বেশ কিছু নাটক আমরাও করেছি ওনার ক্যামেরা ধারণে। আশা করি আপনাদের সবার ভালোবাসা এবং মতামত, কমেন্ট অবশ্যই শেয়ার করবেন। ধন্যবাদ সবাইকে। দেখি একটু আগো, আগো, আগো। আরো শুনছেন ভাই? মজা মনে হয় একটু। বাবা, এরা আইও না। দেখি গো, মই। দেখি, একটু দেখি, একটু দেখি। ইমন আইও। দেখি রে ভাই, একটু তো দেখি। এই, এই। তুমি ওনাইও, ওনাইও। ওকে, রেখে যাও। আচ্ছা, আপনারা প্লিজ একটু পিছে হোকা। আচ্ছা, আচ্ছা, অসুবিধা নাই, আপনে করউক্কা রে। সুহেল সাহেব, কোনো সমস্যা নাই, আপনে নিশ্চিন্তা করউক্কা। ও, তুমিও ভাই কুম্বাই দিয়ে দিলা। একটু পিছাও, একটু পিছাও, একটু পিছাও। এ, হামাই গেলে নিবে তুই। এটা একটু পিছ দিয়ে আমরা। তুমি তুলিলাও, তুলিয়া হরি যাও। না, লো, লো, তুলো। তুলো, তুলো, সমস্যা নাই। আমি সামনে যাইমু তো। যা, সামনে যা। আমি লইলে, একটা, একটা। সামনে চাও। মামা, আমি একটা লইলে। ওকে, সবাই সামনে প্লিজ। এদিকে চাইবা। ওই চলে এসেছে। ক্যামেরা কই? হ্যালো, ওদিকে চাইবা সবাই, ওদিকে চাই। সামনে চাইবা প্লিজ। আপু, সামনে চাই। ভাইয়া, ওদিকে, হ্যালো। ইসমাইল। ভাই, চাইও। ওকে, ফিনিশ। একটু লামাই তুলি, একটু লামাই। কিতা খবর? একটু সাইড দিবা। একটু সাইড দাও। ওকে, তানের সাথে, তানের সাথে। তুললাম, তুললাম। আছি রে, সুহেল চৌধুরী। ভাই, তারা একটু পিছে যাও, পিছে যাও। বেগো, বেগো। ওকে, সবাই সামনে চাইন। ওকে, একটু বেক আইন না, সবাই একটু পিছনে যাই। পিছে আইও, পিছে আইও। পিছনে যাও, পিছনে যাও। পিছে আইও, বড় করো, সমস্যা নাই। ওকে, ঠিক আছে, সবাই সামনে চাই। ভাই, সেলফি পরে তুলবা, ওদিকে চাইলে চাও কেন? আচ্ছা ভাই, আপনি ওদিকে চাইন। ওকে। একটু স্টিল, ইজি। ওকে, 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 ওকে। ভাই, ফ্যামিলি উঠতা, আপনারা একটু নামো। ফ্যামিলি উঠতা, সবাই নামো, সবাই নামো। ভাই। এ, আপু। এই, দেখিবি। ওকে, ঠিক আছে। সামনে চাইবা সবাই। লইলাম, আমি সোনা দি লইলাম। লইলাও, তুলা দি। লইলাও। ভাই, ভাই, হ্যালো। আচ্ছা। ওকে, সবাই সামনে চাইবা, please. Okay, ready? আমি তুললাম। থাকবা প্লিজ, ওদিকে চাইবা সবাই। আমি সবাই চাইবা, সবাই সামনে, প্লিজ। সবাই সামনে চাইবা, সবাই। ওকে, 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 কাট। ওকে। লাইট উট ঘুরাইলছইন, লাইট উট ঘুরাইলছইন। ওই তো নাই, লাইট ঘুরাইতে নাই। লাইট উট ঘুরাইলছইন। ওকে নি, ওকে নি, ভাতিজা। বাপ্পা, ঠিক আছে? ও না, ও। ভাই, আপনারা একটু নামউক্কা, তারা ফ্যামিলি উঠতা। ভাই, তারা একটু পিছনে যাইন না। একটু পিছনে যাইন। ভাই, ভাই, পিছনে যাইন। দেখি, দেখি, পিছে যাও, সবাই পিছনে যাও, পিছনে যাও। ভাই, সরাসরি। আমি তুললাম। ওকে, থাকবা সবাই। ভাতিজা করলাম। বয় আইলে হইতো না, বয়া পাইবা কিনা? তার এক কাজ করি না কেন, কিছু মানুষ আমরা পিছনে যাই, যাই, অন্য বই যাই, বইলে সুন্দর হয়ে যাবে। ও জুয়েল। বই যাই, ও সেরেন তো বই যাই। কিতা খবর বল? ইটা তো অত অইবো। ওকে, ওকে, আই ভাই। এই, খেয়াল করি যাইস, খেয়াল করি যাইস। মিস করবে। আজকে আইবো নি মনে করো? ইউটিউবে নি? হ্যাঁ? ইউটিউবে লাইভ চলে। লাইভ চলে নি? তুমি তো লাইভও দেখো স্যার। হ্যাঁ। তো লাইভ চলে। লাইভ চলে নি? বাবা, আচ্ছা, শেষ, শেষ। ওকে, তুলো না। তো দুইটা শট। আর তো সমস্যা নেই। আজকে ডাউন করছিলাম। কিলা? 12 সপ্তাহ। 3 মাস, 6 মাস হয়ে গেছে। হয়। ধর একটু, ধর। ধর, ধর। সুন্দর করে ধরতে। ও দেখা যার, অইছে। এ বাপ্পা, আবে, ও ভাই সা, তোরে দেখানি অর। সবাই জাগা আছে তো, সাইড থেকে সবাই দেখো। এই বাপ্পা, চলিস না। সাগর ভাই, তারে গরমে মারি না, তারে। সাগর ভাই, আমি যাই, না গেলে আমার সেটিং হয় না। ওকে ভাইয়া, দিকে চান, হ্যালো। ওকে, শফিক ভাই। শফিক ভাই। ওই, ওই। আমি আপনার ফ্যামিলি, কেক কাটো খাইয়া। এ, জাকারিয়া। এ, জাকারিয়া। তাহলে আইও। কোনটা কইলো? এ, জাকারিয়া। ও শেষ নি? ট্রেন না রাখুন। এক সাইডে এমনি সব হয়ে গেছে। না, মানে সিঙ্গেল সিঙ্গেল। ও খালা, একটু। ওকে, ওদিকে একটু সাইড। থাকবা সবাই? একটু সাইড। ইলা চাইও না। ইজি, সবাই ইজি, ইজি। আচ্ছা, ওদিকে সাইড। আইও, আইও। তুমি তান সাইডে যাও। তান সাইডে যাও। না ভাই, যাও, যাও। ও আব্দুল আজিম। ওকে, ওকে, ঠিক আছে। ইলা না লইয়া বইয়া অন্ত আক্কর করলে তো আমরা গ্রুপ পাইলে। বইয়া, আক্কর করলে গ্রুপ পাইলে। অনো বইতে পারবা। শাহেদ ভাই মায়া করি বইতে পারবা। বই যাও। যাও, অনো বই যাও, অনো বই যাও। অনো বই যাও, অনো বই যাও। ও, ঠিক আছে, বই যাও না, ও ভাই, হ্যালো। আপনারা বই নাও না। দুইজন বইতে পারবা, বই যাও। পিছনে যান, আপনারা পিছনে যান, যারা হয় না পিছনে যান। ও যা হইছে তাও। ওকে, ready, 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 ওদিকে চাই। ভাইয়া, মোবাইল ফোনে টিপা, ওদিকে চাই। একটা মিনিট, ওদিকে চাই। ওকে, সবাই সামনে প্লিজ। ভাই, মোবাইলটা পরে, ওদিকে চাই। সামনে চাইবা। পাটাল দিয়া। ওই যে দুধ মাছ আছে। শেষ নেই। তো খোলাও, তুমি খোলাও, খোলাও, খোলাও। সবাই চাও, চাই। সবাই সামনে, সবাই সামনে। হ্যাঁ। ওকে, শেষ। আইও। ভাই, আচ্ছা, আচ্ছা, মিলিয়ে নেব। চলো গা। ওয়াও, ওয়াও। ওই শামসুল ভাই। আর মাতে এই। তখন দে। ওই, ওই। এই, এই, জাভেদ, এই, এই, জাভেদ। ওই, আরে, আরে, নিয়ে যা। এই রে, নিয়ে যা।